12,50,000 जीत गए, ये बिल्कुल सही उत्तर आपका। वन वे హలో బోర్ కొడుతుంది. అవునా? హిహి ఏంటి బోర్ కొడుతుంది అంటుంటే? బోరా? 90 అడుగులు తవ్వాలండి. పక్కన ఎవరైనా ఉన్నారా? ఎస్, ఆ పక్కనే తవ్వండి. కొంచెం పక్కకొచ్చి మాట్లాడచ్చు కదా? ఎక్కడ దవిన పడతాయి నీళ్ళు. అయితే మా ఇంటికి రా, ఇంట్లో ఎవరూ లేరులే. సో ఎంతసేపట్లో వస్తావు? ఇంకా తవ్వండి, ఓ పది నిమిషాలు వచ్చేస్తాయి. ఓకేనా? ఎక్కడికరా, ఈ కౌంబనిగా కరిపోతే టెన్షన్, నా వాళ్ళైతే కాదు. ఏవే సెంట్ కొడితే టెన్షన్ పోద్దా? అబ్బా, సెంట్లో ఈత కొట్టొచ్చావా? ఎక్కువైంది కదా ముక్కు ముక్కు. మొహం బానే ఉంది కదా, లోపలికి రా. ఏం చేయాలో తెలియక పిచ్చెక్కుతుంటే నీకు ఫోన్ చేశాను. పూర్తిగా ఎక్కేక చేయబోయావా? మాట్లాడుకోవడానికి చాలా టాపిక్స్ ఉండేవి. అబ్బా, బోర్ కొడుతుంటే నీ పేరే గుర్తొచ్చింది. నా పేరు ఎంత ఎంటర్టైనింగ్ ఉంటుందని నాకు ఇప్పుడే తెలిసింది. పేరు నార్మల్ గానే ఉంటుంది, మనిషివే ఎంటర్టైనింగ్ గా ఉంటాం. ఏంటో, మనకి ఓ వయసు వస్తుందని ఆలోచించకుండా పుట్టగానే ముసలోళ్ళ పేర్లు పెట్టారు. ప్రభావతి, వెంకటేశ్వరరావు. ఏయ్, నా పేరు నీకు నచ్చలేదా? నువ్వే చెప్పావు గానీ నీ పేరు నీకు నచ్చదని. నిజంగా అంత ప్రాబ్లం అయితే పేరు మార్చుకోవచ్చు కదా? నాకు పేరు మార్చుకోవడం ఇష్టం ఉండదు. పోనో పంచే, మంచి పేరున్న వాడిని ఎవరినైనా చూసి పెళ్లి చేసుకో, వాడి పేరు నీ పేరుతో ఆకపోతుంది. ఓకే, గుడ్ ఐడియా. ఓ పేరు సజెస్ట్ చేయి. ఢిల్లీ కదా, సింగ్ని చూసి చేసుకో. ప్రభావతి సింగ్. దూబే ఎలా ఉంటుంది? ప్రభావతి దూబే, లేకపోతే ప్రభావతి భట్టాచార్య కలకత్తా. ప్రభావతి ప్రభాకరన్ చెన్నై. తోకలో కూడా ప్రభానేనా? చండాలంగా ఉంది. ఓకే, ప్రభావతి శర్మ. వర్మ మల్హోత్రా, మెహ్రోత్రా, ఖాన్ ఖన్నా, సక్సేనా. ప్రభావతి సక్సేనా, సెక్సీగా ఉంది. వెంకీ, నీ పేర్లో మంచి ఎంటర్టైనింగ్ పేరు ఏమైనా చెప్పు. అయితే ప్రభావతి వెంకటేశ్వర ఎలా ఉంది? మహేశ్వరి పరమేశ్వరి కాంప్లెక్స్ లా ఉంది. నీ కొన్ని సార్ చెప్పనా? నా పేరంటే నాకు అంత ఇష్టం ఉండేది కాదు, కానీ నువ్వు పిలుస్తుంటే మాత్రం బాగానే ఉందనిపిస్తుంది. ఎందుకు? బికాస్. ఎందుకు? బికాస్. ఎందుకు? బికాస్. హోనా వికీ. ఏంటి? వెంకీ వెంకీ. లేట్ అయింది, వెళ్ళొస్తాను. గుడ్ నైట్. మళ్ళీ ఇప్పుడు వైజాగ్ వచ్చి ఎన్ని రోజులైనా నేను ఇంకా బీచ్కి వెళ్ళలేదు. నాకు బీచ్ చూపిస్తావా? నీకు బీచ్ ఏంటి, బీచ్కే నిన్ను చూపిస్తా. నాకు బీచ్లో అణు అణువు తెలుసు. మా ఫ్రెండ్స్ అందరు నన్ను సన్ ఆఫ్ ది బీచ్ అంటారు.